টিভিতে হাট বাজার দেখার জন্য। আমরা এই মুহূর্তে আছি শিবের বাজারে। শিবের বাজারের এই মুহূর্তে সবজির বাজারের অবস্থা এবং পরিস্থিতি কি, আমরা সেই বিষয়ে আপনাদের কাছে উপস্থাপন করার চেষ্টা করব। ঐতিহ্যবাহী শিবের বাজার, সদর বা উত্তর সিলেটের সবচাইতে বড় বাজার হচ্ছে শিবের বাজার, উত্তর সিলেটের মধ্যে। আর সেই বাজারের সবজি বাজারের অবস্থা, বর্তমান অবস্থা, লকডাউন, রমজান মাস, সব মিলিয়ে কেমন চলছে সেই বিষয়টি আমরা শর্ট করে আপনাদের কাছে উপস্থাপন করব। গাজর কত করি চলের আপনার? 60 টেকা চলে। কত দাম কেনে গাজরর? উঠা পড়া করে, ওই সমান থাকে না তো। আইজ নু বেশি লাগে 60 টেকা। আজকে কিছু বেশি লাগে, আমরা গেছি। আচ্ছা, দাম বাড়ি গেছে নি? রোজা মাস আইলে সবজির দাম বাড়ি যায় না কিতা? কিছু বাড়ে, কোনটা বাড়ে, কোনটা কমে, ওরকম। ওরকম না নি? আর শশা কত করি? শশা 40। শশা 40। আমও আছে নি? আম কত করি? আম 30। কাঁচা আম? ইতা দেখাই আনু মানষর রোজা ভাঙ্গাইলিবায়, মানষর ঠেঙ্গা দেখলে তো জিভরাত পানি আইয়। হ্যাঁ? ইতা রোজা মাসো আনো কেনে? ইতা কমাইয়া আনিও। যাই হোক, মূলাও বাড়ি গেছে নি? ইয়া মালিক। তা মূলা কত করি দেও? 35 টেকা দেওয়া লাগে নি মূলা? ইয়া, মূলা দিলে তো মানষে এমনে ডরায়। যাই হোক, 35 টেকা মূলা, আপনারা দেখরা যে কাঁচা সবজি, সবজির বাজারো আজকে মাল কম দেখা যায়, কিতা বিষয়? ও আচ্ছা, আচ্ছা, আজকে অইলো কি লোকাল বাজার, এমনে বাজার? হুজুর কিনি লিছইন নি? সবজি কিনছইন না কিতা? যাই হোক, ইটা অইলো কি জাতীয় ফল, কেকরোল না কিতা কয়? করলা, করলা, করলা কয় নি? ইগু খাইলে কিতা কিতা অয়? ভিটামিন হয়, এরপরে মনে করলে আপনার ডায়াবেটিস রুগী হইলে কন্ট্রোল হয়। কন্ট্রোল হয় নি? ইটা তিতা না মিঠা লাগে ইটা? তিতা নি? যাই হোক, করলা ইটা অইলো তিতার মার্কেট। না কিতা হুজুর? জি, জি। লইছইন নি আপনে? লইছইন নি? কত করি করলা? খুব বালা জিনিস আর খুব বালা করলা দেখা। ইটা লোকাল নি না কিতা? লোকাল তো খুব বালা লাগের, খসখসা নয়া লাগের। দেশি মাল। দেশি মাল। তো শিবর বাজার মানুষ কিতা ওটা বারে কম অইন না কিতা? জি না, বেশি। পুরা বাজার অয়। প্রতিদিন বাজার হয়। প্রত্যেকদিন বাজার হয় নি? জি, জি। গরুও উঠে নি প্রতিদিন? জি না। গরু কিবারে উঠে? তে কইলা নি প্রতিদিন বাজার হয়? অন্য অন্যতা হয়, কাঁচা মাল হয়। গরু বাদে? খালি বকরি উঠে? না, বকরির লগে গরু নি? ইটা বাজার বারে। তো যাই হোক, ঐতিহ্যবাহী শিবের বাজার। আচ্ছা, শিবের বাজারর এই টমেটোর অবস্থাই লাগে না? মানে লাশ অই গেছে। ও, ইটা কত করি? কত করি? ও, বাইচ্চা অইছে 30 টেকা, না, না, বাইচ্চা। আর লেম্বু? 20 টেকা আলি নি। যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন ঐতিহ্যবাহী শিবের বাজারের সবজি বাজার। আমরা শর্ট করে দেখানোর চেষ্টা করছি। অনেক বড় বাজার, সবজি বাজার, কিন্তু এই মুহূর্তে দোকান কম আছে, যেহেতু বাজার বার নাই। অনেকেই হয়তো বাজার বারে ব্যবসা করেন, না নি? অনেকে বাজার বারে দোকান করেন। এই বায়দি কিতা রোডে গেছে কিনা কিতা? হবা ভিতরে নি? হ্যাঁ। যাই হোক, আমরা শিবের বাজারের যে অবস্থা এবং পরিস্থিতি একদম শর্ট করে আপনাদেরকে একটু দেখানোর চেষ্টা করছি, সাথে থাকুন। সবজি চলছে এবং শাক চলছে, লাইল্লা শাক, সব মিলিয়ে অসাধারণ। চাচা, ইটা কি জাত শাক রবো? ইটা কিতা বউ পাগলি নি? হ্যাঁ? ও, লাল নালি, বউ পাগলি মিলে না নি অখন? বউ পাগলি নি? বউ পাগলি কিতা তিতা থাকে না মিঠা থাকে? ও, এর লাগি খায় না, না নি? দাম বেশি না কম অখন? কম নি? তা কত করি বেচরায় এটা? ও, তে তো সস্তা, এক সালাম অই যিবো তিনখানে। যাই হোক, আপনারা দেখেন, কষকষে সবজি। ধইন্যা পাতা কত করি বেচরায়? কেজি নি? ওলা দাম বাড়ছে নি? ইটা কুন জাগার? টুকো বাজারর নি? না কিতা আম্বরখানার? টুকো বাজারর নি? সুপানি ঘাটর নি? তা কিতা মরচর মিলুল আছে না কিতা ভাই? মরচর মিলুল আছে নি? খালি দেখি নাকো জ্বলে, ইয়া তুকার। যাই হোক, আসলে সবজি বাজার আপনারা দেখছেন, শিবের বাজার। শিবের বাজারের সবজি বাজারের অবস্থা আমরা আপনাদের কাছে শর্ট করে তুলে দিচ্ছি। তাও নাইল্লা শাক, ধইন্যা পাতা, নাগামরিচ, সবই আছে। এই গলি দিয়ে কিন্তু বাজার ভিতরে প্রবেশ করেছে। চাচা, নাগা বিকের নি বা? ইটা ফুটাই জানো লাগে, বিকের না মনে হয়, খাইন না নি নাগা? কম খাইরা নি? ইটা টাউনর নি, টাউনর? বাখরর পাতা, ইটা তো হাইড্রোলিকটা। দেশালটা নি ইটা? না, না, ভাঙ্গো না, ভাঙ্গো না, ভাঙ্গো না। ভাঙ্গলে নষ্ট অই যিবো বেটা, ভাঙ্গলে নষ্ট অই যিবো। না, খাম না এখন, থাকো। কত করি বেচা লাগে ইটা? আটি কত? 10 টেকা নি আটি? ইবার কতখান গেছে বাজার? ও গল্লি বন্ধ নি? ও। বাজার দিন ইবা লম্বা অই যায় নি? আচ্ছা রে। আপনারা তো মানে পার্মানেন্ট দোকান না কিতা? ও। কিতা বা চাচা, আম চলের নি? ইফতার বাদে খাইন নি ইতা না ইফতার আগে? ইফতার বাদে। কত করি আম? কত সস্তা কেনে বা? ইটা পাকনা নি? আর করলা কত করি? 30 টেকা নি? কোন জাগার ইটা? সিলেট থাকি, জো থাকি নি, ও কিতা থাকি? শালিবন্দর থাকি নি? চলে নি করলা বেশি? কম চলে। যাই হোক, আপনারা দেখছেন শিবর বাজারের অবস্থা এবং পরিস্থিতি আমরা আপনাদের কাছে তুলে ধরছি। যেহেতু আজকে বাজার বার না, তারপরও কিন্তু অনেক সবজি আছে, সবজি অনেকেই ব্যবসা করছেন। তো আমরা আজকে এই শিবের বাজারের একটি দৃশ্য আপনাদের কাছে উপস্থাপন করলাম শর্ট করে। যেহেতু আসরের আজান হয়ে গেছে, তাও আর বেশি সময় বাকি নেই, ইফতার হবেই। 11 রমজানের ইফতার করবেন অনেকেই। তা আল্লাহ তাআলা সেটা যেন কবুল করেন সকলের। শিবের বাজারের শর্ট করে আমরা দৃশ্য আপনাদের কাছে উপস্থাপন করছি। আমরা মাছ বাজারও দেখানোর চেষ্টা করব, আপনারা পরবর্তী ভিডিওতে আসেন। অনেক বড় বাজার, সেটা যদি বাজার বার হয় তাহলে সেটা অনেক ঝামেলা হয়, অনেক লোকজন থাকেন। কিন্তু সুপারির বাজারও অনেক আছে, সুপারি, পান, মানে অনেকগুলো গল্লি রয়েছে এই শিবর বাজারে। এক কথায় যেটা আসলে বলে শেষ করার মতো না। মুরগ রয়েছে। ভাই, চ্যানেলের নাম কিতা আপনার? আমরা সিলেটের ম্যাগাজিন। সাবস্ক্রাইব করা আছে আমার। করা আছে নি? আচ্ছা, আচ্ছা। মুরগ কত করি বেচরায় রে বো? মুরগ কত করি কও তো আগে? এই তো, ওখানও ধরবো পুলিশে তোমারে। ওখান রেকর্ড অইছে, ওখান কত? ধরবো। 145 টাকা মুরগ। সুপারি বাজার আছে, সুপারি এখানে বিকছে, সুপারি এবং পান। পানর দাম কম নি রে ভাই সাহেব? কত করি এখন লাগছে? মাত্র নি? ও খেসমা পান? জানি। যাই হোক, আপনারা দেখছেন শিবর বাজারের কিছু দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি আজকে। যেহেতু বাজার বার না, তারপরেও কিন্তু অনেকেই বাজার করছেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। সবাই ভালো থাকুন, সুস্থ থাকুন। পরবর্তী ভিডিও দেখার জন্য আমন্ত্রণ জানাচ্ছি আমরা।